แจ้งแล้ววงเสียงวิหก เพจหลักของเสียงวิหก แจ้งต่อเอฟซีบ้านฮักของน้องคอปเตอร์ว่ามีกฎเหล็กที่สำคัญ ห้ามแนวนี้ กราบทักทายสบายดีเอฟซีทุกท่าน เอฟซีทุกคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้วท่านผู้ชม ซึ่งเป็นเรื่องราวข้อมูลข่าวสารของศิลปินเจ้าปัญหาน้องคอปเตอร์ ปัจจุบันนี้ได้มาขึ้นกับวง เขาเอิ้นว่าวงอิหยังเกาะ วงเสียงวิหก 2 หรือว่าวงอลังการโชว์ แต่ว่าถึงจั่งใดก็ตาม วงอลังการโชว์ยังบ่ทันเปิดทำการเทื่อ เพราะฉะนั้นจำเป็นต้องเอาน้องคอปเตอร์มาขึ้นกับวงเสียงวิหกวงหนึ่งสากล เพื่อฝึกฝนหล่อหลอม ขัดเกลาขึ้นตื่ม เฮียนลำทำนองขอนแก่นตามที่เป้าหมายน้องคอปเตอร์อยากร่ำอยากเฮียนเนาะ พอเข้ามาอยู่แล้วก็เบิ่งแล้วมันก็มีทั้งกระแสดราม่า ทั้งลบๆ แล้วก็มีทั้งกระแสทั้งดีท่านผู้ชมเนาะ เวลาเอามาจับคู่กันกับน้องอ๊ะอายแล้วมันก็คือเข้ากันปานปี่ปานขลุ่ย มวยถืกคู่เนาะ เฮ็ดให้กระแสดีมันเริ่มมา แต่ว่ากระแสดราม่าก็บ่ขาดตกบกพร่องเนาะท่านผู้ชมเนาะ มีเอฟซีของน้องอ๊ะอายบางคนบางท่านเท่านั้น เป็นแบบนี้ทุกครั้งเลย ที่บ่อยากให้วงฮับคนอื่นออกมา ย้านคนอื่นจะมาเด่นมาดัง ย้านสิมาญาดตำแหน่งลูกบุญธรรมแทนบ่อนน้องอ๊ะอาย ว่าซั่นเด้ เป็นแบบนี้ตลอด จนเฮ็ดให้บรรดาทีมงานผู้บริหารเนาะของเสียงวิหก บ่ว่าจะเป็นบอสนุ บ่ว่าจะเป็นลุงใหญ่ ออกมาฟาดฟัน ออกมาอธิบาย บ่ถึงขั้นว่าฟาดฟัน ออกมาอธิบายถึงความจำเป็นเนาะ ว่าเป็นหยังต้องฮับเข้ามา วงนี้เป็นวงหมอลำหมู่ บ่แม่นวงหมอลำเดี่ยว คันหมอลำเดี่ยวก็สิเอาแต่น้องอ๊ะอายแหละ อันนี้เฮาเป็นวงหมอลำหมู่ บ่สามารถเอาศิลปินคนเดียวมายืนอยู่ในบนเวทีได้ ก็หวังว่าเอฟซีแฟนคลับของน้องอ๊ะอายบางคนบางท่านก็น่าจะเข้าใจ แต่ข้อยคิดว่าผู้ที่มันมาคอมเมนต์มันบ่แม่นเอฟซีน้องอ๊ะอายตัวจริง เพราะว่ามันสร้างเป็นเพจอวตาร มันปกปิดตัวตนของตนเอง นั่นหมายความว่าจั่งใด นั่นหมายความว่ามันบ่มีความบริสุทธิ์ใจเป็นแท้แน่นอน ท่านผู้ชมเนาะ แล้วบัดนี้ก้าวเข้ามาสู่ทางเพจหลักของวงเสียงวิหก เขาก็ฝากเตือนไปยังแม่ๆ เอฟซีแฟนคลับของน้องคอปเตอร์ วงเสียงวิหกของเขามีกฎเหล็กแบบนี้เนาะ ห้ามเอฟซีแฟนคลับผู้ติดตามของน้องคอปเตอร์ก๊อปปี้ โดยเฉพาะคือห้ามตัดต่อเนาะ เอาวิดีโอที่ลงจากเพจหลัก ทุกกรณีที่ลงจากเพจหลัก และเพจของศิลปินอยู่ในเสียงวิหก ทุกๆ คนทุกๆ ท่าน ห้ามตัดเอาแล้วเอาไปลงเพจของตนเองเนาะท่านผู้ชม มันจะซ้ำกัน อย่าลืมว่าเพจเขา วงเขามีการลงทุนมายิ่งใหญ่มหาศาล ฉะนั้นรายรับของเขาจะอาศัยเพียงแต่ค่าจ้างทุกงานของบรรดาเจ้าภาพให้ มันก็คือบ่เพียงพอเนาะ มันบ่เพียงพอต่องบบริหาร เพราะฉะนั้นการที่เขาเปิดช่องยูทูบ บ่ว่าจะเปิดเพจต่างๆ สร้างรายได้อยู่ทางแอปฟ้าแล้วก็แอปแดง ท่านผู้ชม มันล้วนแล้วแต่เป็นบุริมสิทธิ์ของเขา เพราะฉะนั้นเขาก็เอาเงินตัวนี้ไปเป็นเงินค่าน้ำมูกน้ำมัน เงินบริหารต่างๆ แต่ถ้าพวกเจ้าเห็นเขาเอาลงแล้วพวกเจ้าไปตัดไปแปะ เอาไปลงเพจของตนเองและเปิดสร้างรายได้ มันก็คือมันจะทับซ้อนพื้นที่กัน จักหน่อยหนึ่ง AI มันจะงงว่าไผเป็นต้นฉบับ ไผบ่เป็นต้นฉบับ แล้วมันจะเฮ็ดให้ระบบของเพจใหญ่มันรวน คันถ้ากรณีว่าพวกเจ้าฮักน้องคอปเตอร์แท้ จงพากันอยู่ในกฎในเกณฑ์ อย่าสู่พากันไปสร้างปัญหา คือดังที่ตอนอยู่สองวงนั้น เพราะฉะนั้นแล้วพวกเจ้ามีโอกาสครั้งนี้เพียงครั้งเดียว ที่จะพิสูจน์ตัวตนของศิลปินคนนี้เนาะ ถ้าฮักศิลปิน อย่าให้ศิลปินต้องหนักใจ อย่าสู่ไปตีตราบาปใส่โตศิลปินเนาะ ทั้งหมดทั้งมวลที่ผ่านมานี่น้องคอปเตอร์บ่ได้เฮ็ดหยังดอก แม่นเป็นเพราะผู้ปกครอง และก็เอฟซีบางคนบางท่านเท่านั้น เพราะฉะนั้นแล้วพวกเจ้าจงมาปรับเปลี่ยนพฤติกรรมของตนเองซะ อยู่วงนี้เขาห้ามแนวนี้แล้วพวกเจ้าก็ห้ามเฮ็ด สิ่งที่พวกเจ้าสามารถเฮ็ดได้ ถ้าอยากเอาไปลงเพจของตนเอง แล้วก็แม่นแชร์เท่านั้น เพจพวกเจ้าก็มีหัวข้อปุ๊บ แชร์ของเพจหลักของเสียงวิหกไป จะเห็นการเคลื่อนไหว จะเห็นการไลฟ์สดเกี่ยวกับวงแล้วเกี่ยวกับตัวน้องคอปเตอร์อยู่ในหั้นหมด แต่ข้อยเชื่อว่ามันบ่มีคนแชร์ดอก แชร์กะด้ามคน ส่วนใหญ่แล้วจะตัด เพราะตัดเอาไปลง เขาจะได้เงิน เป็นการสร้าง รายได้อยู่ในคลิปรีล ถ้าแชร์ไปมันบ่ได้ เพราะฉะนั้นแหละงานนี้ก็คือสิทำใจเอาไว้โลดเด้อ เพจหลักและก็วงเสียงวิหกเนาะ ห้ามมามันก็มีผู้ฟัง และมันจะบ่มีผู้ฟัง ผู้บ่ฟังนั้นมันหลายกว่าผู้ฟัง เพราะฉะนั้นแล้วก็ทำใจไว้ แต่ก็หวังว่า FC ของน้องคอปเตอร์ที่ติดตามกันมา ก็จะเป็น FC ที่มีคุณภาพ อย่าให้สมคือกันกับเขาเว้ากล่าวขานว่าเป็น FC แนวนั้นแนวนี้ FC เจ้าปัญหาแนวนั้นแนวนี้ได้ ตอนอยู่วงเก่าก็เห็นข่าวเขาก็ว่าแล้วเป็นเพราะ FC แล้วเป็นพาเฮ็ดพาทำ มันจึงเฮ็ดให้วงเขา โอ้ เกือบแตกเป็นเสี่ยงๆ เกิดแต่เรื่องแต่ราวบ่เว้นวัน โอ้ย สองวงรอดออกมาเขาว่า ส่ำว่ายกภูเขาออกจากอกเขาว่า เนาะ อย่าให้คำเขาเว้าคำนี้ เอามาพิสูจน์แล้วมันเป็นความจริงเด้อ พวกเจ้าต้องฮักษาหน้าสาตาของน้องคอปเตอร์ไว้ ฮักษาแหล่งทำมาหากินเอาไว้ จักหน่อยหนึ่งมาแล้วพากันสร้างปัญหาคือเก่า เขาก็สิว่า โอ้ย เสือบ่ทิ่มลาย อันเขาเว้ามา ข่าวลือเขาเว้ามาทั้งสองวง มันเป็นความจริงแน่ มันเสียหน้าเสียตาพวกเจ้าเด้ เสียหน้าเสียตาตัวศิลปินแน่ เพราะฉะนั้นแหละ พวกเจ้าต้องสร้างเป็น FC เข้มแข็ง FC มีมาตรฐาน FC มีมารยาทเนาะ บ่ควรตัดต่อเอาไปลงเพจเพื่อสร้างรายได้ แชร์ได้ ฮักและอยากสนับสนุนศิลปินโดยการแชร์ แชร์วิดีโออยู่ในเพจของเขา อย่าว่าเขาบ่เตือน อันนี้คือเสียงวิหกเตือนแล้ว คันถ้าเตือนแล้ว พวกเจ้ายังเฮ็ดคืออยู่วงเก่าสองวง เฮ็ดให้มันมุ่นอุ้ยปุ้ย ทางเลือกที่เขาอยากเฮ็ด นั่นก็คือ เขาอาจจะห้ามหรือจะบล็อกบ่ให้พวกเจ้าเข้ามาพัวพันและวุ่นวายวงเสียงวิหกก็เป็นไปได้นะท่านผู้ชมเนาะ อันนี้การเคลื่อนไหวล่าสุดเกี่ยวกับ FC เจ้าปัญหา FC ของศิลปินน้องใหม่ สดๆ ฮ้อนๆ ที่หาก็มาเพิ่งใบบุญของวงเสียงวิหก เพิ่งใบบุญตามหลังน้องอาอาย เพิ่งใบบุญของนกพงศกร เพราะฉะนั้นหวังว่า FC เหล่านี้ควรจะเข้าใจเนาะ ควรจะเข้าใจวงของเขา เพจหลักของเขาแน่ เฮ็ดเพื่อฮักษามาตรฐาน เฮ็ดแนวใดเพื่ออยากให้ทุกคนอยู่ในกฎในเกณฑ์และให้มันอยู่นำกันได้ ท่านผู้ชมเนาะ คลิปนี้ก็บ่มีหยังหลาย ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ต่อการเคลื่อนไหวของทีมงานผู้บริหารของเสียงวิหกในครั้งนี้ ก็สามารถส่งข่าวแล้วมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้อยู่ในใต้คอมเมนต์เนาะ ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาว มีกำลังใจไปซอกหาข้อมูลข่าวสารมารายงานให้พ่อๆ แม่ๆ FC เอาไว้เพียงส่ำนี้ คลิปนี้ขอฝากส่ำนี้ สบายดี